안녕하세요, 가비게이션입니다. 오늘은 블로어 모터 팬을 세척하려고 합니다. 요즘같이 더운 날 에어컨은 필수입니다. 에어컨 바람은 에어컨 필터 통과하고 블로어 팬 모터를 통과해서 송풍기로 나오게 됩니다. 에어컨 필터 교체해준 것 뿐만 아니라 블로어 팬 모터 세척해줌으로써 더 쾌적한 에어컨 바람을 쐴 수 있습니다. 대부분의 차들은 대시보드 아래에 블로어 모터가 있습니다. 그래서 글로우 박스를 탈거해야지 블로어 모터가 보이는데, 제 차량은 글로우 박스 탈거하지 않고도 블로어 모터가 보이기 때문에 바로 탈거를 할 수 있습니다. 블로우 모터는 대부분 이렇게 생겼습니다. 커넥터를 뽑고 이제 호스를 뽑고 이제 볼트 3개를 풀면 됩니다. 블로우 모터 탈거를 했으면 블로우 모터하고 팬을 분리해야 되는데, 가운데 너트라든지 핀이 고정되어 있어요. 이거를 풀어주면 됩니다. 이렇게 블로우 팬을 탈거했습니다. 블로우 팬이 엄청 더럽습니다. 이제 이걸 세척해 보겠습니다. 세척 방법은 간단합니다. 중성세제와 안 쓰는 칫솔 브러쉬를 이용해서 씻어주면 됩니다. 블로우 팬을 깨끗하게 세척을 하고 건조를 했습니다. 분해 역순으로 조립을 하겠습니다. 에어컨 필터만 교체하지 마시고 블로어팬 세척하는 것도 추천드리겠습니다. 에어컨 필터는 4개월에 한 번씩, 블로어팬 세척은 1년에 한 번씩 해줘도 좋을 것 같습니다. 그럼 오늘 영상 여기까지 하겠습니다. 오늘도 시청해주셔서 감사합니다.